제주 서귀포와 그다음에 태풍 흰남노가 상륙할 것으로 예상되는 경남 마산항, 그 인근이죠. 경남 마산, 그리고 전남 여수를 차례차례 연결할 텐데요. 먼저 제주 서귀포에다가 있는 취재 기자, 현장 취재 기자를 연결하겠습니다. 이혜선 기자가 나가 있는데요. 이혜선 기자, 지금 비바람이 화면으로 보기에도 꽤 강해 보입니다. 저희가 앞 시간에 연결했던 것과는 또 다른 모습인데 지금 상황은 어떻습니까? 네, 비바람은 점점 더 강해지고 있습니다. 지금 제가 서 있기도 힘든 수준이고 눈을 뜨고 있기도 어려운 상황입니다. 이미 제주는 태풍의 직접적인 영향권 안에 들었는데요. 파도가 워낙 강하게 일고 있고 바닷물은 방파제를 넘기 시작했습니다. 저희 취재진이 차량으로 이동을 할 때 바람이 워낙 강해서 차가 균형을 잡기 힘들 정도였습니다. 예, 태풍은 제주도는 언제 지나갈 것으로 예상이 됩니까? 네, 태풍은 이제 제주에서 290km 지점까지 다가왔습니다. 시속 30km 속도로 북상하고 있습니다. 오늘 밤 12시쯤엔 제주 서귀포에 상륙할 예정입니다. 지금도 바람이 세지만 이때부터는 초속 60m의 강풍이 불 것으로 예상됩니다. 달리는 차를 뒤집을 수 있고 또 건물을 무너뜨릴 수 있을 정도의 위력입니다. 강한 비바람에 하늘길과 바닷길은 이제 모두 막혔습니다. 자동차도 밖을 나다니기 어려운 상황이 곧 다가옵니다. 강수량도 400mm까지 예고돼 있어서 침수 피해도 우려되고 있는 그런 상황입니다. 예, 지금 이혜선 기자 뒤로도 보이는 모습이 저희가 오전에 연결했을 때와는 사뭇 다른 모습입니다. 그만큼 바람이 더 강해진 것으로 보이는데요. 주민들 대비 상황은 어떻습니까? 네, 주민들은 특히 만조 시간대를 조심해야 합니다. 하필 태풍이 제주에 직접적인 영향을 미치는 오늘과 내일 해수면이 가장 높아지는 시기와 겹칩니다. 서귀포의 만조 시간은 오후 6시 18분입니다. 강한 바람과 파도가 겹치면 해일 현상이 나타날 수 있습니다. 바닷가 저지대 마을들은 마음을 놓을 수 없는 그런 상황입니다. 제주도는 24시간 비상근무 체제에 들어간 상황이고 긴장도는 계속 높아지고 있습니다. 지금까지 제주도 서귀포시에서 JTBC 이혜선입니다.